އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ތެރޭގަ ވަރަށް ގިނަ ބޭފުޅުން ފާފަ ކުރުމުގަ އިސްރާފުވެފަވާތަން. އެބޭފުޅުން އުއްމީދު ކެނޑިފަވަނީ، ބައެއް ބޭފުޅުންނަށް ހީވަނީ ތިމަންނަމެންނަށް ދެން ތައުބާވެވޭނެ ގޮތެއް ނޯންނާނެ. ތިމަންނަމެންގެ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސަވާނެ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. އޭ ތިމަން އިލާހުގެ، ކަލޭގެފާނު ވިދާޅުވާށޭ، އޭ ތިމަން އިލާހުގެ އަޅުތަކުންގެ ތެރެއިން ފާފަ ކުރުމުގަ އިސްރާފުވެފަވާ މީހުންނޭ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާށޭ. ވީމާ، އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފަ މިވާ ރަމަޟާން މަހަކީ، އަޅުގަނޑުމެންނަށް ކުރެވިފަވާ ކުށްފާފަތަކުން ތައުބާވެ، ހެޔޮ އާ މީހެއް ގޮތުގަ މުޖުތަމަޢަށް ނުކުތުމަށް ލިބިފަވާ ރަނުގެ ފުރުޞަތެއް. އަޅުގަނޑުމެންނަށް ކިތަންމެ ބޮޑު ފާފައެއް ކުރެވިފަ ވީ ކަމުގަ ވީނަމަވެސް، ކިތަންމެ ގިނަގުނަ ފާފަތަކެއް ކުރެވިފަ ވީ ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން އެބަ ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާ، ތައުބާވެގެން ވާ ޙާލުގަ މި ރަމަޟާން މަސް ނިންމާލާ މުޖުތަމަޢުގެ ތެރެއަށް ނުކުމެގެންދާ ބައެއްކަމުގަ ވާން.